ขออนุญาตบ่ทันได้ตอบคำถามในส่วนของการกลับไปซอยภารกิจนะครับ ด่วน ตอนนี้แผนกู้ภัยไทยจะกลับมาซ่วยผู้ติดถ้ำรอบสอง เบิ่งแล้วมันคงจะยาก เพราะว่ามันมีเหตุการณ์ตัวนี้เกิดขึ้นอยู่หน้าถ้ำตอนนี้ สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้วในคลิปนี้เนาะ จะไปเฮ็ดคลิปเฮ็ดข่าวอันใดกะบ่หลุดพ้นจากหน้าถ้ำไปท่านผู้ชม เพราะว่าตอนนี้เรื่องที่ยิ่งใหญ่มันได้เกิดขึ้นอีกแล้ว ช่วงสองสามมื้อที่ผ่านมาค่อนข้างว่าเป็นกระแสไวรัล หลายคนก็ดีอกดีใจ พากันแชร์โพสต์ แชร์กัน คำเว้าคำจา คำโอ้ลมของพี่น้องกู้ภัยไทย บอกว่าอาจจะมีก๊อกสองไวๆ นี้ ไวๆ นี้ ว่าซั่น เห็นเขาเจ้าก็ลมกันว่าจะมีก๊อกสอง เขาเจ้าก็ตัดสินใจกันแล้วได๋ ว่าจะมาไวๆ นี้แล้วได๋ จนเฮ็ดให้พี่น้องชาวลาวดีอกดีใจ รวมถึงสองครอบครัวที่ติดถ้ำนั่นก็รู้สึกมีความหวังขึ้นมาอีกครั้งหนึ่ง แต่ว่าล่าสุดมื้อนี้ท่านผู้ชม ล่าสุดคือมื้อนี้ได๋ ด้วยความว่าทางกู้ภัยไทยก็อาจจะมารอบสองหั้นแหละ ก็เลยว่าให้คนอยู่ทางล่องแจ้งหั้น เข้าไปเบิ่งหน้าถ้ำ ไปสำรวจเบิ่งว่าหน้าถ้ำปัจจุบันนี้มันเป็นแนวใด ไปสำรวจเบิ่งปรากฏว่าอ่างเก็บน้ำหนึ่งในสองอ่างที่ติดหน้าถ้ำ น้ำท่วมเอ่อล้น เอ่อล้นแล้วน้ำเริ่มทะลักไหลกลับคืนเข้าไปในถ้ำได้บัดเนี่ย สรุปรวมแล้วคันได้ไปนี่งานหิน จะเอาน้ำออกจากถ้ำได้จั่งใด เพราะมันบ่มีอ่างที่จะเก็บน้ำแล้ว อ่างเก็บน้ำปัจจุบันนี้ฝนตกลงทุกมื้อทุกมื้อ มันเลยล้นอ่าง ปกติคันถ้าผู้ใดจำได้เนาะ ก่อนที่จะถอนกำลังออก ก็เห็นทีมงานกู้ภัยไทยลาวพากันอาบนงอาบน้ำหยอกกันเล่น ถึงขั้นโดดลงไปในอ่างเลย สามารถอาบได้ น้ำก็สิเพียงแอวนี่แหละ บ่เพียงแอวดอก ขนาดผู้หญิงยืนยังเพียงประมาณเพียงกกขา น้ำส่ำนั้นเด้ แต่ปัจจุบันนี่ลองไปแม่นี่ ไปโดดลงอ่างน่ะ ลิบหัวเลย ลิบหัวแน่นอน แล้วก็เห็นทั้งอ้ายน้องตำรวจทหารน่ะ เอาลวดหนามมาล้อมอ้อมไว้ปากถ้ำเนาะ ท่านผู้ชมเห็นเขาเจ้าล้อมไว้ โอ้โห มาเห็นแล้ว กู้ภัยไทยหนักใจ จนอาจารย์ติงลีออกมาไลฟ์สดมื้อสวยนี่บ่ ลาวจนบ่กล้าตอบ บ่กล้าเว้า เกี่ยวข้องกับการกลับมารอบสอง ลาวว่าอาจจะกลับมา แต่ว่าบ่กล้าเว้าว่าตอนใด เพราะตอนนี้ช่วงมรสุม ช่วงฝนตกหนัก คันเว้าแบบนี้นั่นแสดงว่า โอ้ ทุกคน โอกาสจะกลับมาไวๆ นี่คงเป็นไปบ่ได้ สำหรับข้อยคิดนะ อันที่หนึ่ง ฤดูฝนนี่แก่ยาวจนไปฮอดเดือน 9 ท้ายเดือน 8 เข้าสู่เดือน 9 วิดฤดูฝนแล้วเข้าฤดูหนาว ก็คงเป็นไปได้ยากที่จะเข้าไปในถ้ำในฤดูหนาว ช่วงฤดูหนาวนี่ฝนน้ำก็ยังอาจจะเหลืออยู่ และบัดนี้มันหนาวแฮง ในเขตนั้นเป็นเขตหนาวสุดในประเทศลาวและสองสามจังหวัดอยู่เขตเหนือ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน ก่อนที่จะถอนกำลังและสระน้ำในมื้อนี้ที่เขาเจ้าถ่ายมาให้เบิ่งว่ามันแตกต่างคือแนวใด โอกาสที่กู้ภัยไทยจะมาหลายน้อยส่ำใดมาไวหั้น ให้ไปชมคลิปนี้นำกันเลย ก็รอแค่ล้างไง แต่น้ำมันอุ่น น้ำมันไม่อุ่น แต่น้ำมันเย็น อุ่น อ่างจากุซซี่ อ่างกุซซี่นะ จากุซซี่ เออ คือมันตื้น ทำไมน้ำมันไม่เป็นสีฟ้าวะ เอ้ย จับขึ้นมาส่องเบิ่งครับ ไอ้สิเห็นเม็ดทรายอยู่ ครับผม เกินไป มึงก็เกินไปอ่ะ อยู่เฉยๆ ไหมล่ะ โอ้ ห่วงที่โป่งวะ เอาแป้งมาทาสิ ซักปันเครื่องซักผ้า โอ้ มีแต่คนถาม มื้อใดกลับไป กลับไปพุ้น ก็อยากกลับไปอยู่ครับ ประเมินสภาพการแล้วมันก็เป็นอีหยังที่เฮ็ดยากในตอนนี้ ยากแฮง ฝนมันตก พายุมันเข้า มันเป็นช่วงมรสุม อลิงสบายดี แม่ปิ่นค่ำหวา สบายดีเจ้า ก็เข้าใจอยู่ ความห่วงก็ห่วง หากว่า ต้องยอมรับว่ายาก เมื่อวานนี้เช็คเบิ่งน้ำหน้าถ้ำ น้ำก็เต็ม น้ำที่ขุดไว้ ขออนุญาตบ่ทันได้ตอบคำถามในส่วนของการกลับไปซอยภารกิจนะครับ ก็ความคิดความตั้งใจก็มีอยู่นะครับ นอกจากหั้นสิว่าจั่งใดก็จั่งว่ากัน เห็นบ่ ข้อยคิดว่ามันคงเป็นบุญวาสนาโชคชะตาของสองคนอยู่ในถ้ำ มันมีหลายสิ่งหลายอย่างที่เกิดขึ้น แม้กระทั่งห้าคนที่หลุดออกมา พวกเจ้าน่าคิดบ่ ลองคิดไตร่ตรองเบิ่งว่า เพียงแต่เสี้ยววินาที ข้ามวันสองวันเท่านั้น ห้าคนออกมาได้ แต่สองคนนั้นมาคือเหมือนกับว่าถ้ำปิดประตู บ่เปิดให้แล้ว ไปกงกันข้าม ไปกงกันกับความฝันของผู้มีอายุแก่ที่สุดในสี่คนที่ออกมาตามหลังเนาะ เพิ่นก็บอกว่าเพิ่นฝัน เพิ่นฝันมีคนสิมาบอกว่าสิเปิดให้ออกภายใน 2-3 มื้อนี้ คันเกิน 2-3 มื้อนี้ก็คือจะบ่ให้ออก ลาวฝันเด้ ลาวก็ยังเว้าเด้ แล้วก็แม่นแนวนั้นอีหลีเด้ เอาสี่คนห้าคนออกมา นับมาเป็นมื้อที่สามมื้อที่สี่ ทีมงานกู้ภัยไทยลาวบ่สามารถเข้าถ้ำได้เลย น้ำท่วมสูง นู่นนี่นั่น ผสมปนเปกันไปเลยท่านผู้ชมเอ้ย แม้แต่กระทั่งตอนข้อยเฮ็ดคลิปอยู่ได้ยินเสียงฝนมาสวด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 ด้วยเสียงฝนนะท่านผู้ชม มันบ่แม่นเรื่องธรรมดาเลยเด้ตัวนี้นะ ถึงว่ากู้ภัยไทยจะมาตอนนี้ มาก็เฮ็ดหยังบ่ได้เด้ น้ำท่วมถ้ำ ดินซุบ ดินซุด ดินหยัง และอยู่ในถ้ำนี่มันต้องได้ใช้ไฟ ใช้ไดปั๊มน้ำ แล้วมันได้โอกาส มันเสี่ยงได สายไฟที่เฮาเอาเข้าในหั่น เฮาคานเข้าไป ไปทุบ ไปสู ไปซูนมันทุกมื้อ เดี๋ยวไฟช็อตกันอีก อันตราย อันตราย ท่านผู้ชมเอ้ย สรุปรวมแล้ว อาจารย์ติ๊งลี่ก็เว้าว่า ข้อยบ่กล้าฟันธง ก็บ่ขอตอบ เรื่องสิกลับมารอบสอง ก็เข้าใจ เข้าใจเพิ่น ท่านผู้ชม เข้ามาแล้วก็เช่นหยัง มานั่งตากฝนอยู่หน้าถ้ำ เข้าถ้ำก็บ่ได้ เสียเวลา เสียเวลา เสียแฮงว่านั่งพักผ่อนอยู่ไทยให้มันสบายอกสบายใจ มีเวียกหยังก็เฮ็ดไป รอถ้าหยุดฝน ฝนเซา จึงมาอีกครั้งหนึ่งก็ได้ ก็ขอฝากฝังคลิปนี้เอาไว้อีกคลิปหนึ่งก็แล้วกันเด้อทุกคน ผู้ใดเห็นแล้วมีความคิดความเห็นแนวใด อยากจะโอ้ลมพูดคุยกันก็ส่งข่าวส่งข่าวมาได้ ฝากกดไลค์กดแชร์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี